별 희는 밤, 윤동주 계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 희일 듯합니다. 가슴 속에 하나둘 새겨지는 별을 이제 다 못하는 것은 휘의 아침이 오는 까닭이여 내일 밤이 남은 까닭이여 아직 나의 청춘이 다하지 않은 까닭입니다. 별 하나의 추억과 별 하나의 사랑과 별 하나의 쓸쓸함과 별 하나의 동경과 별 하나의 시와 별 하나의 어머니 어머니 어머님 나는 별 하나의 아름다운 말 한마디씩 불려봅니다. 소학교 때 책상을 같이 했던 아이들의 이름과 폐평 이런 이국 소녀들의 이름과 벌써 아기 어머니 된 계집애들의 이름과 가난한 이웃 사람들의 이름과 비둘기 강아지 토끼 노새 노루 프랑시스 잠 라이너 마리아 릴케 이런 시인들의 이름을 불러봅니다. 이네들은 너무나 멀리 있습니다. 별이 아스라이 멀듯이 어머님 그리고 당신은 멀리 북간도에 계십니다. 나는 무엇인지 그리워 이 많은 별빛이 내린 언덕 위에 내 이름자를 써보고 흙으로 덮어버렸습니다. 나는 밤을 새워 우는 벌레는 부끄러운 이름을 슬퍼하는 따닥입니다. 그러나 겨울이 지나고 나의 별에도 봄이 오면 무덤 위에 파란 잔디가 피어나듯이 내 이름자 묻힌 언덕 위에도 자랑처럼 풀이 무성할 거에다. 대부분의 물음이 남자가 이렇게 스메트 위로 아래는 그리워이랑 enci난 시즌 아래는 그리워이랑 사라지 어린이들이 그리워라 아래는 그리워라 아멘 아멘 아멘